มื้อนี้เขามาเปลี่ยนน้ำปลาเด้อจ้า ปลาหางนกยูงจ้า ได้เอาลูกเพิ่นไว้แบบนี้จ้า ย้านเพิ่นกินลูก ใส่อันแนวกรองไว้จ้า นี่จ้า อันนี้ก็ปลาเบ็ดเช็ดเด้อจ้า แต่กลายพันธุ์แน่จ้า พามาเบิ่ง แต่ว่ากลายพันธุ์กะทรงเพิ่นบ่ค่อยงาม กะชอบเลี้ยงปลาก็เลี้ยงอยู่คือเก่าล่ะจ้า ก็สวยงามคือเก่าล่ะจ้า ผักทุกตัวที่ย่างมานี่จ้า เดี๋ยวพาไปเบิ่งนั่น หอมจ้า อ่างสองอันนะจ้า นี่จ้า ปลาบอลลูนสนุกโกะ กับปลาบอลลูนธรรมดาจ้า หมาน้อยกำลังกินน้ำอยู่จ้า